안녕하세요. 두원 메카 2학년 B반 김태형입니다. D1 미니와 빅사운드 센서를 이용하여 LED 제어를 해보도록 하겠습니다. 먼저 아두이노 소스를 보겠습니다. 부품의 포트를 각각 지정해 주었으며 카운트를 인트로 정의해 주었습니다. 다음으로 밑을 보면 if문에서 센서의 아날로그 값이 100 이상이면 카운트의 값을 1씩 올리도록 하였으며 값이 3 이상이 될 때 0으로 되돌리도록 했습니다. LED 제어는 이 카운트의 값이 0, 1, 2일 때 각각 빨강, 초록, 파랑을 지정해 주었습니다. 이제 실제로 제어해 보도록 하겠습니다. 그거를 조립하는 과정을 이상으로 빅 사운드 센서를 이용한 LED 제어를 해보았습니다. 시청해 주셔서 감사합니다.